అండి, వెల్కమ్ మన తెలుగు ఏసేలాగ్ ఛానల్కి. ఈరోజు నేను మై సన్ రూమ్లో కూర్చొని ఉన్నాను. లైట్ కూడా లేదనుకుంటున్నారా? మాకు 7:30 మార్నింగ్. బయట స్నో పడుతుంది చూడండి, అందుకని ఇట్లా డార్క్గా ఉంది లోపల. విపరీతంగా స్నో పడుతుంది. సన్ రూమ్లో కూర్చుంటే చాలా బాగుంటుంది చూసేదానికి, అందుకని ఇక్కడ కూర్చున్నాం. చూడండి, ఇది మా వీధి మెయిన్ రోడ్డు. అమెరికాలో మా వీధి అనే వీడియో పెట్టినప్పుడు పెట్టింటాను. రోడ్డు కూడా కవర్ అయిపోయింది చూడండి, కార్ల మీద కూడా అంత స్నో పడి ఉంది ఫుల్. ఈరోజు చాలా స్కూల్స్కి ఆఫీసెస్ కూడా హాలిడే ఇచ్చారు. గవర్నమెంట్ స్కూల్స్ లేవు, ఆన్లైన్ క్లాసెస్ కూడా క్యాన్సిల్ అయ్యాయి. అంటే డిపెండ్స్ ఆన్ వెదర్ వల్ల మనకి ఇంటర్నెట్ ప్రాబ్లమ్స్ అందుకుంటాయి అని చెప్పి. ఈ కార్ చూడండి, వాళ్ళ పూల మీద కప్పేశారు. ప్యాటీ అంతా స్నోతో ఉంది. ఆ కార్ అద్దాలకు కనపడడం లేదు చూడండి. వాళ్ళు బయటికి వెళ్ళాలంటే దాన్ని మొత్తం క్లీన్ చేసుకొని వెళ్ళాల్సి ఉంటుంది. దాన్ని కార్ని క్లీన్ చేసేందుకు షవర్స్ ఉంటాయి చిన్నవి, అవి ఎట్లుంటాయి అనేది నేను అవుట్ సైడ్ పోయినా మీకు చూపిస్తాను. మా కారులో ఉంది. మా పిల్లలైతే, మా పాప మార్నింగ్ లేసి వచ్చి కూర్చొని చూడు, బ్లాంకెట్ కప్పుకొని. అది స్నోమ్యాన్ చేయాలంట, రెడీగా ఉంది. ఈరోజు ఎక్కువ లాట్ ఆఫ్ స్నో పడితే బయటికి వెళ్ళి స్నోమ్యాన్ చేస్తుందంట. ఓపెన్ చేస్తున్నాను. ఫ్రంట్ డోర్ ఓపెన్ చేస్తూనే చూడండి, డోర్ కాడ స్నో చూడండి, డోర్ దగ్గర స్నో ఎట్లా పడిందో. ఒక అడుగు ఉంది మాకి. బయట చూడండి ఇంకా పడుతూనే ఉంది వెట్ స్నో. చెట్లకు కూడా చూడండి ఒకసారి, ఐస్ అంతా స్నో అంతా చెట్ల మీద. రోడ్లకు ఈ సంవత్సరం మాకు ట్రీట్ చేయలేదు. లాస్ట్ 2 days రైనీగా ఉన్నింది. రైన్ వచ్చినప్పుడు రోడ్ ట్రీట్ చేసినా కూడా వర్క్ చేయమని రోడ్లు కూడా ట్రీట్ చేయలేదు. స్ట్రీట్ రోడ్స్ ఈ విధంగానే ఉన్నాయి, హైవేస్ మీద కూడా రోడ్లు ఈ విధంగానే ఉన్నాయి. ఈరోజు చూడండి, మా కారు కాదు ఓపెన్ చేస్తున్నా. స్నో ఎంత ఉందాడ. మా పిల్లలు స్నో మ్యాన్ చేస్తానికి వెళ్తున్నారు. మితి అడుగు పెడుతుంది, ఎంత లోతుందో తెలీదు. గో చేసుకుంటుంది. చెట్లు కూడా బాగా ఇదిగా ఉన్నాయి. రోడ్ క్లీన్ చేసి బాగా పడిందండి. 6 inches స్నో పడింది చూడండి. ఇక్కడ కుప్ప చేసి పెట్టిపోయా స్నో మ్యాన్ చేసేదానికి. ఇంకా ఉంది, ఇంకా మధ్యలో ఆపేసి పోయి డెక్ మీద ఆడుకుంటున్నారు మా పిల్లలు. దీన్ని ఇక్కడ వింటర్ వండర్ల్యాండ్ అంటారు. చాలా వెట్టు స్నో పడింది అన్నమాట. చూడండి ఎట్లున్నదో. సన్ చూడండి, 3:30 అయింది మాకు ఆఫ్టర్నూను. పోంగా చూడండి, చెట్లన్నీ వెట్టుగా ఉన్నాయి. కేర్ఫుల్. చూడండి నా అడుగులు ఎంత లోతుకు పోతున్నాయో చూడండి. ఇక్కడ ఒక అడుగు ఎంత లోతుకుందో చూడండి. ఇంకా కింద మీకు ల్యాండ్ కనపడడం లేదు. బాగా స్నో పడుతుంది. ఇళ్ళ మీద అంతా కప్పుకోను. వెండి తిన్నాను. విండిగా గాలికి లేస్తూ వస్తుంది అనమాట. వెట్టి స్నో కాబట్టి చెట్లకు అత్తుకుంటుందండి. మామూలుగా అయితే చెట్లకి రాలిపోతూ ఉంటుంది. చూడండి దూరంగా కాలం మీద ఎట్లా కప్పుకొని పడిందో స్నో అంతా. చూస్తున్నారా? మా నైబర్ కార్ కూడా అట్లే ఉంది. మా కార్ చూడండి, మార్నింగ్ 7:30 నుంచి బయట పార్కింగ్ లాట్లో పెట్టాము వర్క్కి పోయినప్పుడు. ఎంతో 7:30 నుంచి ఇప్పుడు 4 అయింది టైము, ఈ ఆఫ్టర్నూను. ఎంత స్నో ఉందో చూడండి. ఒక లేయర్ ఫామ్ అయిపోయింది దాని తల మీద కూడా. పెద్ద ట్రక్ కాబట్టి లోపలికి రాగలిగింది ఇది రోడ్లో. చూడండి అంతా చూస్తున్నారా? బాగా 6 feet ఉంది, దాని తొక్కేసి వచ్చేసింది. ఇది మా కారు. మా పిల్లలు స్నో మ్యాన్ చేసేసారు చూడండి. బాగా ఎంత బాగా పెట్టేశారు అంతా. డ్రైవే క్లీన్ చేసాము చూడండి, కొద్దిగా చేస్తూ ఉన్నాము. దీనికే మా పని అయిపోయింది. ఇన్ని ఏళ్ళ నుంచి ఎప్పుడు మేము క్లీన్ చేసుకునింది లేదు.
ఫస్ట్ టైము చూడండి ఎంత అనుకున్న దానికన్నా ఎక్కువ స్నో పడింది, అది ప్రాబ్లము. అక్కడ వర్కర్ వచ్చాడు ఒక అతను, వచ్చి అందరూ క్లీన్ చేస్తున్నాడు. ప్లేస్ క్లీన్ చేస్తాను వెయిట్ చేస్తున్నాం అతనికి. మనం పే చేస్తే బాగా క్లీన్ చేస్తారు. వెయిటింగ్ అనమాట, అందరూ చేసుకోలేనంత. అక్కడ చూడ ఒక లేడీ కానీ అక్కడ క్లీన్ చేస్తుంది, తీసి పడేస్తుంది జస్ట్ సెకండ్స్లలో. అందరూ డ్రైవర్ క్లీన్ చేస్తారు. నైట్కి ఐస్ అయిపోతుంది, ఫ్రిడ్జ్ టెంపరేచర్స్ అయిపోతున్నాయి నైట్కి. చూడండి అక్కడ డ్రైవే. మార్నింగ్ కార్స్ చూపించాం కదా లోపల నుంచి నేను, 3 కార్స్ స్నోలో. అతనికి కార్స్ క్లీన్ చేస్తున్నాడు. నల్లంగా డ్రైవే కనిపిస్తుంది చూడండి. ఇదంతా డ్రైవే క్లీన్ చేయాలి, బిగ్ డ్రైవే. మా డ్రైవింగ్ మేము ఎంత అమౌంట్ క్లీన్ చేసేసాము, హాఫ్ డ్రైవే క్లీన్ చేసేసాము. చూడండి హాఫ్ డ్రైవే ఇక్కడ నుంచి అంతా క్లీన్ చేసాము. మాకి స్నో క్లీన్ చేస్తానికి వచ్చారండి ఫ్రీగా అన్నమాట. గ్యాస్ అయిపోయింది పాపము. అక్కడ మార్నింగ్ హాస్పిటల్కి వెళ్ళాలని చెప్పి మాకు క్లీన్ చేసి వచ్చాడు. గ్యాస్ అయితే మా నేబర్ ఎదిరింటామో గ్యాస్ ఇస్తుంది ఫ్రీగా, తెచ్చుకుంటున్నాడు. మా నేబర్స్ అందరికీ క్లీన్ చేస్తున్నాడు ఫ్రీగానే. నేబర్స్ ఈ విధంగా కూడా చాలా రేరు, వెరీ గుడ్ నేబర్స్ ఉన్నారు ఇక్కడ మాకి. క్లీన్ చేస్తున్నాను మిషన్ తీసుకొచ్చి. వెరీ రేర్ అండి గ్యాస్ పిల్లలను పెట్టుకొని మోసుకొని వచ్చి వాళ్ళంతా వాళ్ళే వచ్చి ఇట్లా మనం స్నో క్లీన్ చేయడం అంటే యూఎస్లో ఫ్రీగా. అందులోనూ ఓన్లీ నేబర్హుడ్స్లలో కొంతమంది ఉంటారు, వెరీ గుడ్ నేబర్హుడ్స్లలో. కారు బ్యాక్ వెళ్ళి సర్వీస్ తీసుకున్న దానికోసం అందరూ క్లీన్ చేసి వస్తున్నాడు, ఇబ్బంది లేకుండా. ఈవినింగ్ అయిపోయిందండి, చూడండి ఎట్లుందో. ఇంకా నైట్ ఉంది, స్నో ఉంది కదా, పైకి రిఫ్లెక్స్ కొడుతున్నట్టు లైటింగ్ అంత బాగుంటుంది చూసేదానికి. డ్రైవర్ క్లీన్ చేసి చేసుకుంటున్నారు. ఇంకా మా వాడు గ్యాస్ అయిపోయింది కదా తీసుకొని వెళ్ళాడు. చూడండి ఇంటి మీద చెట్లు చూడండి ఎట్లుందో మా ఇల్లు అంతా. ఇంత కష్టపడింది ఎప్పుడు లేదు మేము స్నో కోసం, ఫస్ట్ టైం అన్నమాట ఇది. కోవిడ్ వల్ల ఎవరు విపరీతంగా కోవిడ్ ఉంది ఇక్కడ. ఇదండి ఈరోజు మా వింటర్ స్టార్మ్. సడన్గా వింటర్ స్టార్మ్ వచ్చినది. ఈ వింటర్ స్టార్మ్ వల్ల స్కూల్స్కు 2 days హాలిడేస్ ఇచ్చేసారు కిడ్స్కి. మా వింటర్ స్టార్మ్ వీడియో కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మై ఛానల్ నేమ్ మన తెలుగు ఛానల్. థ్యాంక్ యూ.